జాగ్రత్తగానండి. ఏ ఇబ్బందులు ఉన్నా మా వాళ్ళు చూసుకుంటారు. ఏం ప్రాబ్లం లేకుండా చూసుకుంటారు. ఓట్లు ఎక్కడ వెళ్ళిపోయారు. ఆ రోజు ఆటో పెడతాంలే మీకు. ఏ ఇబ్బంది ఉండదు. వెళ్ళి ఓటేసి రావచ్చు. మీకు ఏ ప్రాబ్లం లేకుండా చూసుకుంటారు. సరేనా? జాగ్రత్త. సోమిరెడ్డి గారిని గెలిపించాలి. ఓకేనా? ఇప్పుడు మన వాళ్ళు వస్తారు. వచ్చి ఆటోలో తీసుకుపోతారు. సోమిరెడ్డి గారికి ఓటు వేయండి. సరేనా? మీకు ఏ ఇబ్బంది లేకుండా చూసుకుంటారు. పోలింగ్ రోజు మన వాళ్ళే వచ్చి మన పోలీస్ స్టేషన్ తీసుకెళ్తారు. ఎంత దూరం ఉన్నా కొన్ని. సరేనా? జాగ్రత్తగా.